อนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามบ่าย ตางสถานีวิทยุ ในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ผ่านไปยังสถานีในเครือข่ายหลายสถานีในช่วงเวลาบ่ายนี้ 15 นาฬิกาถึง 17 นาฬิกา วันนี้จะอยู่ตวยกั๋น 1 ชั่วโมง คือ 15 ถึง 16 นาฬิกา ส่วนในช่วง 16 ถึง 17 นั้น ท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิต พระสงฆ์เผยแผ่พระพุทธศาสนาจังหวัดลำปาง รองฝ่ายวิชาการของวิทยาลัยสงฆ์นครลำปาง จะเข้ารายก๋านต่อจากอาตมา วันนี้วันตี้ 20 เดือนกุมภา 2568 ศรัทธาญาติโยม ก็เป๋นวันตี้ 2 ของก๋านเดินทาง แต่วานี้เดินได้เกิ่งวันเนาะ แต่ว่าก็เป๋นวันแรกของก๋านเดินธุดงค์ธรรมยาตรา เพื่อก๋านศึกษาปี๋ 2568 วันนี้เป๋นวันตี้ 2 วันนี้ได้เดินเต๋มวัน ออกเดินตั้งแต่ต๋อน 6 โมง จ๋นเถิงต๋อนนี้ ยังบ่เสร็จสิ้นภารกิจเตื้อ ยังเหลือระยะทางตี้จะเดินแถมประมาณ 4-5 กิโลจากนี้เนาะ แต่ว่าได้พักเพื่อจะจัดรายก๋านพบปะกับศรัทธาญาติโยมก่อนต๋ามหน้าตี้ตี้ได้ฮับมอบหมายจากครูบาอาจ๋ารย์ เวลานี้ 15 ถึง 16 นาฬิกา ศรัทธาญาติโยม ก็ต้องขอบคุณศรัทธาทุกท่านทุกคนตี้ติดต๋ามฮับฟังรายก๋านอยู่ในขณะนี้ตางวิทยุเนาะ ในเครือข่ายคลื่นสีขาว หลายสถานีตวยกั๋น อี่ป้ออี่แม่ตังหลาย เจียงใหม่ก็ 100.25 เมกะเฮิรตซ์ 104.50 เมกะเฮิรตซ์เนาะ แล้วก็ตี้เมืองฝางนี้ก็ 100.25 เมกะเฮิรตซ์ สถานีวิทยุคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีของหลวงป้อท่านพระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอ ด็อกเตอร์ เจ้าคณะอำเภอฝาง แล้วก็ของวัดฝายหินนี่ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดฝายหิน แล้วก็สถานีอื่นๆ เนาะ บ่ว่าจะเป๋นสถานีวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศอยู่ในขณะนี้ พร้อมกั๋นกับสถานีในเครือข่ายหลายสถานีตวยกั๋น ก็ต้องขอขอบคุณทุกสถานีตี้เกาะสัญญาณ เชื่อมสัญญาณ ลิงก์สัญญาณไปเถิงบ้านเถิงจองศรัทธาญาติโยม บริการส่งธรรมะไปเถิงบ้านเถิงจองอยู่ในขณะนี้ และอีกส่วนนึ่งตี้ติดต๋ามตางเฟซบุ๊กไลฟ์ ซึ่งอาตมาภาพเวลาจัดรายก๋านก็จะไลฟ์สดไปตวย ช่วงนี้ก็คงจะไลฟ์สดไปทุกวันศรัทธา เพราะว่าศรัทธาตี้เปิ้นติดต๋ามก๋านทำงานของอาตมาภาพตี้เดินธุดงค์ธรรมยาตรานั้นก็อยากจะทราบว่าแต่ละวันทำอะหยัง อยู่ตี้ไหน ไปตี้ไหน มีปัญหาอะหยังพ่อง นอนตี้ไหนเนาะ ก็จะได้แจ้งหื้อศรัทธาญาติโยมทราบไปในตั๋วตวย แล้วก็ช่วงนี้ก็จะจัดรายก๋านตางไลฟ์สด ตางเจ้าหน้าตี้สถานีตี้ลำปางก็ดีเนาะ เปิ้นก็จะเกาะจากไลฟ์สดตี้อาตมาจัด แล้วก็ถ้าเป๋นสถานีตางเจียงใหม่ ท่านอาจ๋ารย์ใหญ่พระครูสมุห์วิสุวัฒน์ วรกิจโจก็ดี ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมก็ดี ถ้าช่วงตี้อาตมาเดินธุดงค์อย่างอี้ เปิ้นก็เกาะจากตางไลฟ์สดเช่นเดียวกั๋นศรัทธาเนาะ ก็ขอบคุณกับครูบาอาจ๋ารย์ตี้สนับสนุนนะ เกล้ากระผมอาตมาภาพ หื้อได้ทำหน้าตี้เผยแผ่ตรงนี้ บ่ได้จัดรายก๋านอยู่ตี้สถานี บ่ได้จัดรายก๋านหน้าคอมพิวเตอร์ตี้มีลิงก์ของสถานี จัดรายก๋านตางไลฟ์สด เปิ้นก็อุตส่าห์เกาะหื้อทุกวันเนาะ ศรัทธาญาติโยม วันนี้วันตี้ 2 ของก๋านเดินธุดงค์ธรรมยาตราเพื่อก๋านศึกษา อากาศก็ฮ้อน พอก๋านพอสมควรเนาะ ก่อนอื่นก็ต้องขอกราบในเมตตาหลวงป้อท่านพระครูอุดมสิริทัศน์ ในค่ำคืนตี้ผ่านมาทราบว่าอาตมาไปพักจ๋ำวัตรปฏิบัติธรรมตี้สุสานป่าจ๊าบ้านตาดส้มป่อย ตะวาต๋อนบ่ายเนาะ หลวงป้อเปิ้นไปวัดพระบาทตากผ้าตี้ลำปูน อาตมาแวะไปตี้วัดหั้นก็บ่ปะหลวงป้อเนาะ ได้ปะพระลูกวัด ก็บอกเปิ้นว่าคืนนี้จะไปนอนตี้ป่าจ๊าบ้านตาดส้มป่อยเฮาเน่อเนาะ ถ้าหลวงป้อมาแจ้งหื้อเปิ้นทราบจิ่ม แล้วก็ต๋อนเย็นอาตมาก็ไลฟ์สดออกอากาศตี้สุสานตี้ป่าจ๊าบ้านตาดส้มป่อย หลวงป้อเปิ้นก็ฟังรายก๋านไปตวย ก็โทรมาหา พอดีเปิ้นโทรไลน์ก็เลยฮับบ่ได้ พออาตมาจัดรายก๋านแล้วสักกำเนี่ย โอ้ หันรถเข้ามาผับเผบผับเผบ เอ๊ะ ใผมาเนาะ เป๋นรถเก๋ง โอ้ เป๋นว่าเป๋นป้อกำนัน แฟนป้อกำนัน แล้วก็หลวงป้อท่านพระครูอุดมสิริทัศน์ ได้เมตตาเอาน้ำดื่มเนาะ มาแพ็คนึ่ง แล้วก็เอากระติกน้ำฮ้อนพร้อมกับกาแฟมาถวาย มาดูแลอาตมาตี้ป่าจ๊าบ้านตาดส้มป่อย แล้วก็มาสนทนาธรรมตวยกั๋นร่วมชั่วโมงเนาะ หลวงป้ออยู่เป๋นเปื้อน หลังจากตี้อาตมาจัดรายก๋านแล้ว ก็นั่งอู้นั่งจ๋าสนทนากับหลวงป้อตี้หั้น ก็ต๋อนเจ๊า ต๋อนเจ๊านี่ก็มีป้อกำนันเนาะ ได้เอากับข้าวกับป๋าไปใส่บาตรตี้ป่าจ๊า 6 โมง หลังจากนั้นอาตมาก็เดิน 6 โมงป๋ายสักหน่อยก็เดินทางออกจากป่าจ๊า พอดี 2-3 วันก่อนเนาะ เปิ้นมีก๋านเผาศพคนเฒ่าอายุ 90 ป๋าย และศรัทธาตี้ป่าจ๊าบ้านตาดส้มป่อย เปิ้นก็ยังบ่ได้เก็บกระดูกกำเตื้อ แต่เจ๊านี้บรรดาลูกหลานของคุณย่าคุณยาย ก็ไปเก็บกระดูก ไปปบไปปะกั๋น ระหว่างตี้อาตมาก่ำลังจะเดินออกพอดี เปิ้นก็ได้ใส่บาตรตวยนะ ได้ใส่บาตร ได้ถวายปัจจัย จากนั้นก็เดินมาบิณฑบาตตี้หน้าวัด หน้าวัดตาดศรีภูมิมา ซึ่งเป๋นตลาด โอ้ ศรัทธาญาติโยมเปิ้นหันใส่ โอ้ ท่านอาจ๋ารย์ ท่านอาจ๋ารย์สมชาติละ ท่านอาจ๋ารย์ตี้เอาอันก๋วยเตี๋ยวมางานปอยหลวงวันนั้นแม่นก่อเจ้าอี้ลอ บางคนก็บอกว่าแม่นแล้วนะ จ๋ำได้ก็ โอ้ จ๋ำได้ จ๋ำได้ แล้วท่านอาจ๋ารย์นอนตี้ไหนตะคืน ก็บอกเปิ้นว่าตี้ป่าจ๊าบ้านนั้นตาดส้มป่อยเฮานี่ก้า โอ้ ศรัทธาเปิ้นว่าจะได้บอกสักกำ ถ้าบอกนี่จะไปแอ่วหาว่าอั้นเนาะ ก็บอกว่าอันเดินทางมาจากวัดเจดีย์ซาว บ่ได้บอกใผอะ เดินผ่านมาตี้นี่ก็เข้าไปพักตี้ป่าจ๊า ศรัทธาญาติโยมตี้เปิ้นฟังรายก๋านวิทยุตะคืน อี่แม่ก็ฟังอยู่ ได้ยินอยู่ ฮู้อยู่ว่าท่านอาจ๋ารย์จัดรายก๋านตี้หั้นเนาะ ก็เลยต๋อนเจ๊านี่ได้เตรียมกับข้าวกับป๋าใส่บาตร โอ้ เปิ้นก็ใส่บาตรกั๋นนักกั๋นหลายตะเจ๊านะศรัทธา พอดีว่าอาตมานี่ต้องเดินเนาะ ต้องเดินธุดงค์มาแหมไก๋ อาหารบิณฑบาตส่วนนึ่งก็ละอ่อนนักเรียนไปใส่บาตรตวยสามคน ก็เลยบอกว่าอันหลวงต๋าเอาอันอาหารทั้งหมดนี่ไปตวยบ่ได้อะ ปั๋นปอนหื้อศรัทธาญาติโยมแล้วก็เอาเหียส่วนนึ่ง ตี้เหลือก็เลยเอาหื้อละอ่อน เอาหื้อละอ่อนใส่รถไปกิ๋นตวยตี้โรงเรียน เปิ้นเฮียนอยู่ตี้โรงเรียนเทศบาล 7 อีกอะเนาะ จากนั้นก็ได้เดินทางออกจากบ้านตาดส้มป่อย ตาดส้มป่อยมาตางบ้านเสด็จศรัทธา ไปเถิงป่าจ๊าบ้านเสด็จก็เลยอันแวะอันเก็บเนาะ เก็บกับข้าวกับป๋าตี้อันได้บิณฑบาตมา แล้วก็เก็บบาตรใส่ในสลกบาตร เพราะว่าถ้าบ่เอาบาตรใส่ในสลกบาตรนี้ ระหว่างเดินทางเดี๋ยวศรัทธาก็จะใส่บาตรหื้อหมดนี่นะ บ่อยากจะอันหิ้วอะลุงนุงตุงนังตวยตางไปนะ ก็เลยเอาบาตรใส่อันย่ามเป๋นตี้เรียบร้อยนะ เดินมา จากอันป่าจ๊าบ้านเสด็จเนาะ บ้านพระธาตุเสด็จ บ้านเสด็จ ก็เดินมาได้ประมาณสัก 6-7 กิโล 9 โมงป๋าย ใก้จะ 10 โมงแล้ว ก็แวะฉันอาหารตี้ศาลาระหว่างตาง ข้างตาง จ๋ำบ่ได้ว่าบ้านหยัง บ้านหยังจ๋ำบ่ได้ละเนาะ นึกบ่ออก ฉันข้าวเรียบร้อยก็เดินตางต่อมาศรัทธา ต๋อนเที่ยงอากาศมันฮ้อนจัดเนาะ ก็เลยแวะพักวัดอันสำนักสงฆ์แห่งนึ่ง อยู่บ้านห้วยหลวงพัฒนาเนาะ สำนักสงฆ์ห้วยหลวงพัฒนา ก็แวะตี้สำนักสงฆ์30 นาที 30 นาทีพอได้คลายฮ้อน จากนั้นก็เดินตางต่อมา จ๋นเถิงบ่าเดี่ยวนี้เถิงปากตางเข้าสวนป่าแม่เมาะเนาะ ต๋อนนี้อยู่ในเขตของแม่เมาะละนะ ก็เดี๋ยวก็จะไปเถิงบ้าน ประมาณแหมสัก2-3 กิโลเนี่ยเนาะ ก็จะไปบ้าน ไปเถิงบ้านนั้น บ้านหยังก็ บ้านผาสี แหมสักประมาณสัก3-4 กิโลจะเถิงบ้านผาสี ต๋อนนี้ก็เลยจอดยั้งพักตี้อันห้างนาห้างต่ง ตี้เปิ้นนั้นเลี้ยงงัวเนาะ ห้างของศรัทธาตี้เปิ้นเลี้ยงงัว เปิ้นก็บ่มีใผอยู่ต๋อนเนี้ย ศรัทธาญาติโยม มีใผนอนเนี่ยเนาะ ก็เลยอาศัยมาจัดรายก๋านตี้นี่นะ อ่ะ วันนี้ก็เป๋นวันแรกของก๋านเดินตาง ร่างก๋ายก็ยังพอสู้ได้สู้ไหว ตะกี้ช่วงตี้เดินตางจากวัดอันสำนักสงฆ์ห้วยหลวงพัฒนามานี่ โอ้ บดๆ มืดๆ ก็ว่า ฝนตกลงมาหมดเม็ดหมดเม็ด ก่ำลังจะเอาอัน กรดออกมา เฮ้อ มันก็หายไปเหีย แต่ว่ามันไปมืดตังหน้าเนาะ ไปมืดตังหน้า ก็สังเกตหันว่าตังหน้านี่ถ้าจะฝนตกหนัก เพราะมันมืดๆ อากาศก็เย็นสบายศรัทธา ช่วงตี้ฝนตกน่ะ รถตี้วิ่งสวนไปสวนมาหันรถเปียกหมด โอ้ แสดงว่าตังหน้าฝนตกเนาะ ตังหน้าฝนตก ก็มีญาติโยมตี้เปิ้นอยู่ตังหน้าเปิ้นก็โทรมาว่า ตุ๊ลูก ต๋อนนี้ตังหน้านี่ฝนตกเน่อ ฟั่งมาเตื้อวะ เฮาก็ว่าบ่เป๋นหยังเนาะ เดินไปเรื่อยๆ เพราะช่วงตี้เฮาเดินนั้น ฝนตี้เฮาเดินนั้นบ่มีศรัทธา พอเดินมาได้สักกิโลนี่กะ จากจุดตี้อันฝนตกมอดแมดมอดแมดเนาะ โอ้ น้ำเป๋นว่าฝนตกตังหน้านักแต๊ศรัทธา ห่างจากจุดตี้ฝนตกมอดแมดมอดแมดมานี่สักกิโลนี่ โอ้ น้ำฮ่วงเป๋นตี้เป๋นตี้ แสดงว่าฝนตกจัดหนักเนาะ ฉะนั้นก็เลย ทำหื้อความฮ้อนของแดด ช่วงก๋างวันนี้ลดอุณหภูมิลงไปจัดนักอะศรัทธา เดินสบายขึ้นเนาะ แต่นี่ก็เดินมาอยู่ตี้นี่ ต๋อนนี้ก็เย็นสบายดี นั่ง ตี้ปื้น ห้างโต่งเปิ้นนี่ แล้วก็มีต้นไม้อยู่ ต้นไม้งิ้ว ต้นไม้บะม่วง อะหยังอยู่เนาะ เออ ถ้ามีต้นไม้ก็สบายหน่อย แล้วก็แถวนี้ไฟยังบ่ไหม้เตื้อศรัทธา ยังดูสดชื่นอยู่ เนาะ ก็ปบปะกั๋นวันนี้ต้องขอขอบคุณทุกคนทุกท่านตี้ติดต๋ามเนาะ ฮับฟังรายก๋าน ในภาคบ่ายสารธรรมยามบ่าย วันนี้ก็เอา สิ่งละอันพันละน้อยมาฝากมาแบ่งปั๋นศรัทธาญาติโยม ชีวิตของคนเฮา เปิ้นบอกว่าเหมือนกับพยับแดด เหมือนกับน้ำค้างบนยอดหญ้ายามเช้า ทำไมเหมือนกับพยับแดดศรัทธา พยับแดดนี้เฮาอยู่ไก๋ๆ ผ่อเหมือนกับเป๋นตั๋วเป๋นต๋น จะเอาได้ จะยุบได้เหมือนกับน้ำเนาะ แต่ว่าพอเข้าไปใก้ๆ ก็บ่มีหยังนะ ชีวิตเฮาก็เหมือนกั๋นศรัทธา เฮาทำมาหากิ๋น สร้างเนื้อสร้างตั๋วทำสะปะสะเปด แต่ก็วันนึ่ง ชีวิตก็หายไปเหมือนกับพยับแดดตี้หายไป เหมือนกับละอองน้ำค้างตี้จับอยู่บนยอดหญ้า สายขึ้นมาแดดออกมาก็หายไปศรัทธา แสดงว่าชีวิตนี้เป๋นของน้อย เป๋นของสั้น อยู่บ่ยั่งยืน อยู่บ่เมินบ่นาน ก็จะต้องหมดไป ก็จะต้องเสี้ยงไป แต่หลายหลายคนบ่ได้ตระหนักเถิงความน้อยของชีวิต ยังมัวประมาท ยังมัวลุ่มหลง ในความสุขตางโลกอยู่เนาะ ความสุขตางเนื้อหนัง หลายๆ อย่างอยู่ ก็ทำหื้อเถิงเวลานึ่งเนาะ ตี้ความสุขตางเนื้อหนัง มันบ่สนองตอบแล้ว เฒ่าแก่มาแล้วศรัทธา ความสุขสนุกสนานม่วนนันมันก็หายไป หายไป ทีนี้เถิงเวลาเฒ่าแก่มาก็เจ็บเป๋นเย็นอุ่นขึ้นมา พอเจ็บเป๋นเย็นอุ่นขึ้นมากำนี้ก็เริ่มกั๋วแล้ว กั๋วว่าเวลาต๋ายไปจะไปอย่างใด จะอยู่อย่างใด ต๋ายไปตังหน้าบุญก็บ่ได้สร้างไว้ จะไปอยู่ตี้ไหน จะไปเกิดตี้ไหนนะ พระพุทธองค์เปิ้นตึงสอนไว้ เปิ้นตึงบอกไว้ คนตี้บ่ทำคุณงามความดี บ่สร้างก๋องบุญก๋องกุศล สร้างแต่บาปแต่กรรมชั่ว เวลาต๋ายเอา ต๋ายไป ก็ย่อมมีนรกเป๋นตี้หวัง แต่คนตี้เปิ้นทำคุณงามความดี บ่ว่าจะเป๋นก๋านหื้อตานฮักษาศีล ปฏิบัติธรรมสมควรแก่ธรรม เป๋นคนมีจิตใจ๋ดีงาม เมตตากรุณาต่อสรรพสัตว์ตังหลาย โดยปกติคนอย่างนี้นั้น ก็แน่นอนชีวิตย่อมจะไปสู่สุคติในตี้สุดในเบื้องหน้า ส่วนคนตี้บ่ทำหยังไว้ก็แน่นอนละศรัทธา เถิงเวลานั้นมา ก็เอาหยังไปบ่ได้ละเนาะ ทรัพย์สินเงินทองตี้หาไว้ ความสนุกสนานตี้มัวหลงเพลิดเพลินอยู่นี้ โดยวัย โดยอะหยังต่างๆ แก่เฒ่าขึ้นมาปุ๊บ สิ่งเหล่านั้นก็หายไป เปิ้นเถิงบอกว่า ระหว่างตี้เฮายังมีชีวิตอยู่ มีบ่าแปงแฮงมีนี้ นอกจากจะเซาะว่าหากิ๋นดูแลต่อต๋นตั๋ว ดูแลครอบครัวแล้ว ยังต้องมีภาระหน้าตี้ในก๋านตี้จะต้องสร้างสมก๋องบุญก๋องกุศลหื้อต๋นตั๋วของเฮา ถ้าบ่ทำอย่างนั้นศรัทธา เถิงวันนึ่งมาปุ๊บเนี่ย เอาหยังบ่ตันแล้วเนาะ หลายคนเปิ้นบอกว่า สมมุติว่าถ้าวันนี้เป๋นวันสุดท้าย ถ้าวันนี้เป๋นวันสุดท้าย อยากจะทำอะหยังก่อนนะ หลายๆ คนก็กึ๊ดได้ว่า โอ้ ถ้าเป๋นวันสุดท้าย อยากจะบอกฮักกับคนนั้นคนนี้ อยากจะขอโต้ษ อยากจะหื้ออภัยกับสิ่งตี้ผิดพลาดไป เรื่องนู้นเรื่องนี้นะศรัทธา หลายๆ คนเนาะ อย่างคนตี้เปิ้นเป๋นโรคอะหยังตี้ฮักษาบ่หายอะเนาะ ไปตรวจปุ๊บ เอา ไปเจอว่าเป๋นโรคตี้ฮักษาบ่หาย เป๋นโรคร้ายแรง พอเจอสถานก๋ารณ์อย่างนั้นขึ้นมา ก็อยากจะสร้างสมก๋องบุญก๋องกุศล อยากจะทำคุณงามความดี พออยากจะทำคุณงามความดี บ่าแปงแฮงก็มีแล้วเนาะ เงินทองก็ร่อยหรอ เอามาฮักษาต๋นตั๋วไปเหีย อันนี้ก็เปิ้นเรียกว่าเสียโอกาสในก๋านจะสร้างก๋องบุญก๋องกุศล เมื่อเฮายังมีชีวิตอยู่ศรัทธา อะหยังตี้มันเป๋นประโยชน์แก่ต๋นและผู้อื่น หื้อทำเอาไว้ ละชั่ว เกลียดความชั่ว กั๋วบาป เกลียดชั่วกั๋วบาป อาบบุญหนุนธรรมนะ ชีวิตของชาวพุทธเฮา ถ้าเป๋นลูกศิษย์ของพระพุทธเจ้า ถ้าฟังคำสอนของพระองค์ ก็ต้องเกลียดชั่วนะ เกลียดชั่วก็คืออกุศลกรรมทั้งหลาย อกุศลกรรมทางก๋ายเนาะ บ่ว่าจะเป๋นฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดลูกผิดเมียเขานะ นี่เรียกว่าอกุศลกรรม กรรมบ่ดีตังหลายนี้ เกลียดชั่ว เกลียดกรรมบ่ดีนี้ กั๋วบาป ก็เกลียดชั่วแล้วก็กั๋วบาป บาปตี้ผลของกรรมชั่วนั้นมันเป๋นความทุกข์ความร้อน ต้องกั๋วเข้าไว้ ถ้าเฮากั๋วบาป เฮาก็จะบ่ทำความชั่ว เกลียดชั่วกั๋วบาป อาบบุญ อะหยังตี้มันเป๋นสิ่งตี้เรียกว่าบุญ ก็ก๋านหื้อตานนะ ก๋านหื้อตาน หื้อตาน ก๋านเสียสละประโยชน์ส่วนต๋นเพื่อประโยชน์ของคนอื่น สิ่งเหล่านี้เรียกว่าก๋านสร้างสมก๋องบุญก๋องกุศล หรือว่าอาบบุญนั่นเองศรัทธา ก๋านฮักษาศีลนะ ก๋านฮักษาศีล อาบบุญก็มีตานศีลเนาะ นี่เรียกว่าบุญ อาบบุญหนุนธรรม หนุนธรรม ธรรมะคำสอนของพระพุทธเจ้าต้องจ้วยกั๋นศึกษาเล่าเรียน เฮียนฮู้แล้วก็นำมาปฏิบัติ หนุนธรรม หนุนก๋านเผยแผ่ธรรมคำสอนของพระพุทธเจ้า อย่างศรัทธาญาติโยมตังหลายนี่ ฟังน้ำฟังธรรมตี้ครูบาอาจ๋ารย์เปิ้นจัดรายก๋าน ทุกช่วงเวลาตี้มีรายก๋านธรรมะ ศรัทธาก็ปากั๋นหมุนคลื่นมาฟังรายก๋านธรรมะ ก็เท่ากับว่าเฮามีส่วนในก๋านร่วมกั๋นเผยแผ่ ถ้ามีแต่คนเตสน์แล้วบ่มีคนฟังเนาะ เอาไปเอามาเตสน์ไปเตสน์มาเปิดสาย ศรัทธาญาติโยมใผฟังอยู่ตังใด เข้าใจ๋บ่เข้าใจ๋อย่างใด เข้าใจ๋ว่าอย่างใด จะแลกเปลี่ยนกั๋น หรือว่าจะโทรเข้ารายก๋านมาบอกกล่าวเรื่องสัญญาณว่าดีกำดีอย่างใด ดับปิ้ง บ่มีใผโทรมา คนจัดรายก๋านก็จะบ่มีก๋ำลังใจ๋ แต่อันนี้ศรัทธาญาติโยมตี้ฟังรายก๋าน ตี้ครูบาอาจ๋ารย์เปิ้นจัดรายก๋านกั๋นผ่านตางสถานีวิทยุในเครือข่ายของคลื่นสีขาวก็ดี สถานีวิทยุวิทยาลัยสงฆ์นครลำปางของเฮาก็ดี เวลาครูบาอาจ๋ารย์เปิ้นจัดรายก๋านก็โทรเข้ารายก๋านมาหื้อก๋ำลังใจ๋ โทรมาอู้มาจ๋าตลอด มีก๋านมีงานของครูบาอาจ๋ารย์ก็มาฮ่ายมาฮอมกับครูบาอาจ๋ารย์ตลอด อันนี้ก็ถือว่าเฮาได้หนุนธรรม หนุนก๋านเผยแผ่น้ำธรรมคำสอนของครูบาอาจ๋ารย์ บางคนก็จ้วยเป๋นก้าน้ำก้าไฟก้าใจ๊จ่ายต่างๆ ของตางสถานีมา ถ้าบ่ได้ฮับก๋านสนับสนุนหรือว่าหนุนจ้วยจากศรัทธาญาติโยม รายก๋านต่างๆ รายก๋านธรรมะต่างๆ ก็คงจะอยู่บ่ได้ศรัทธา อย่างวิทยาลัยสงฆ์นครลำปางเฮานี่ ก็อาศัยปัจจัยหรือว่าสตางค์ ก้าน้ำก้าไฟจากศรัทธาญาติโยมนะ ถ้าบ่มีศรัทธาญาติโยมสนับสนุน ป่านนี้ก็คงจะยุติก๋านออกอากาศไปแล้วเนาะ ตี้ยังออกอากาศได้ก็ย้อนศรัทธาญาติโยมสนับสนุน เจือจุนจ้วยเหลือ ส่งสตางค์ส่งปัจจัยมาฮ่ายฮอมเนาะ ก็ยึดถือในหลักนี้เนาะศรัทธา เกลียดชั่วกั๋วบาป อาบบุญ แล้วก็หนุนธรรม หนุนธรรมคุณงามความดีเนาะ เออ ยังบ่เถิงเวลาเตื้อ ฟั่งโทรมาเตื้อเนาะ ใผตี้โทรมาน่ะ ฟั่งโทรมาเตื้อ จะไปใจ๋ฮ้อน ถ้าเปิ้นหื้อโทรก็โทรเนาะ ต๋อนนี้มาเถิงตี้บ้านอะหยังบ่ฮู้ บ้านหยัง ปากตางเข้าสวนป่าแม่เมาะเนาะ ปากตางเข้าสวนป่าแม่เมาะ ก็เสร็จจัดรายก๋านเสร็จแล้ว 16 นาฬิกาก็จะเดินต่อไป วันนี้น่าจะเถิงป่าจ๊าบ้านท่าสีเนาะ ป่าจ๊าบ้านท่าสี น่าจะตันเถิงอยู่ จากนี้ไปก็ยังบ่ได้ตรวจสอบว่าระยะทางจากนี้ไปป่าจ๊าบ้านท่าสีกี่กิโล แต่คิดว่าน่าจะเดินไปเถิงเวลาจัดรายก๋านต๋อนนี้ก็เหลืออีก 30 นาที 15 นาฬิกา 16 นาฬิกา 16 นาฬิกาจัดรายก๋านแล้วก็จะเดินทาง 17 นะ 16 เถิง 17 17 เถิง 18 2 ชั่วโมง 2 ชั่วโมงน่าจะเถิงเนาะ บ้านท่าสีวันนี้ ถ้าศรัทธาญาติโยมอยู่ตางบ้านท่าสี วันพูกบ่าเจ๊าก็ใส่บาตร ใส่บาตรแถวหน้าป่าจ๊าเนาะ อาตมาก็จะนอนตี้ป่าจ๊าบ้านท่าสีหนึ่งคืน เดี๋ยวก็จะไปบอกตางต้านผู้ใหญ่บ้านผู้นำเนาะ เจ้าหน้าตี้ตี้เปิ้นดูแลป่าจ๊าว่าวันนี้ตุ๊เจ้าจะขอพักตี้ป่าจ๊าบ้านท่าสีหนึ่งคืน ก็แจ้งไว้ศรัทธาถ้าอยู่ตางหน้าเนาะ ปี้น้องบ้านท่าสี ถ้าฟังรายก๋านอยู่ ถ้าจะเป๋นไปได้ก็แจ้งบอกป้อหลวงบ้านเจียม หรือว่าคนตี้สัปเหร่อตี้เปิ้นดูแลป่าจ๊าว่าวันนี้ตุ๊เจ้าธุดงค์มหาสมชาติจะไปพักหั้นเนาะ ถ้าเปิ้นบ่อนุญาตก็บอกจิม ถ้าเปิ้นบ่อนุญาตก็จะเซาะนอนแถวข้างตางไปเรื่อยๆ เนาะ สะดวกตี้ไหนก็นอนตี้หั้น ป่าจ๊าบ้านเฮาก็สะดวกอยู่ศรัทธา ตี้อาตมาเลือกไปนอนป่าจ๊า เพราะว่าอย่างตี้หนึ่งนี่มันมีโอกาสตี้ได้ปฏิบัติธรรมดีกว่าไปนอนวัด นอนวัดบางครั้งบางทีนี่ไปเถิงก็ต้องอู้จ๋ากับครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า สมภารเจ้าอาวาส บางทีก็ศรัทธาญาติโยมไปหา บ่มีเวลาปฏิบัติธรรม ส่วนใหญ่ไปตี้ไหนก็จะนอนป่าจ๊า มันสบายดี แล้วป่าจ๊าบ่าคืนนี่บ่ค่อยมีคนไปกวนศรัทธา บ่ค่อยมีคนไปหาเนาะ ก็จะนอนป่าจ๊าเป๋นส่วนใหญ่เนาะ ตะกี้ก็ปี้น้องท่าสีตี้โทรมาเนาะ ถ้าอย่างใดก็เดี๋ยวก็อู้กั๋นเนาะ หลังจากจัดรายก๋านแล้วก็ได้ ก็ ค่อยๆ อู้กั๋นว่าจะไปเถิงปู๊นประมาณกี่โมง ต๋อนนี้อยู่ตี้ปากตางเข้าสวนป่าแม่เมาะเนาะ ตางเข้าสวนป่าแม่เมาะ แล้วก็จากนี้ไปก็แหมหมู่บ้านเดียวนะครับเนาะ ก็จะไปเถิงบ้านท่าสี่ แจ้งหื้อทราบไว้ ขอบคุณกับศรัทธาญาติโยม โยมแม่ แม่ครูกุย ลาวัลย์ กุยคำเนาะ โยมแม่ เปิ้นได้อัน เปิ้นได้ เดี๋ยว เปิ้นได้ประพันธ์บทกลอนหื้อกับโครงการธุดงค์ธรรมยาตราเพื่อการศึกษาของอาตมา ขอเข้าไปดูกำเน่อ โอ้ บทกลอนเปิ้นประพันธ์ไว้ดีนะ ก็จะขอเข้าไปดูสักหน่อย แม่ครูลาวัลย์ แม่ครูลาวัลย์ เฟซนี่มันมีครับ อ่ะ เดี๋ยวเข้าไปดูตี้ของอาตมาก็ได้ อาตมาก็แชร์ไว้อยู่แต่เจ๊านะ แม่ครูลาวัลย์ กุยคำ แต่เจ๊าเปิ้น อ้าว นี่ก็ นี่ แม่ครูลาวัลย์ได้ประพันธ์ไว้ว่า โครงการธรรมยาตราเพื่อการศึกษา ด้วยมุ่งมั่นอย่างแรงกล้ามานานโข ของพระมหาสมชาติ ชาตะปัญโญ ประดุจดังร่มโพธิ์ทองของเด็กไทย ความหวังจะหาปัจจัยไว้จ้างครูให้พวกหนูเด็กน้อยเรียนรู้ได้ อีกพัฒนาชีวิตทั้งจิตใจ เพื่อเติบใหญ่เจริญวัยไปด้วยกัน จัดรายการเผยแผ่พระธรรมชำระจิต อยู่เป็นนิจให้พ้นทุกข์พบสุขสันต์ โลกนี้ล้วนมีปัญหาสารพัน ธรรมเท่านั้นคือแสงแห่งปัญญา โอ้ ความเพียรพยายามไปไม่หยุดยั้ง หวังรอดหลุดจากทุกข์สุขถ้วน ยั้งหยุดนะ หวังรอดหลุดจากทุกข์สุขถ้วนหน้า ทุกวันวานผ่านลับกับเวลา เพื่อได้มาแม้หนทางแสนห่างไกล ก่อนยาตรากับอัฐิหลวงปู่หนา พระราชจินดานายกด้วยเลื่อมใส สานเจตนาช่วยโรงเรียนเพียรสุดใจ ออกจากงาวไปพะเยาเมืองเบาลาน เดินธุดงค์ยังเชียงคำมุ่งหมายมั่น ผ่านไพรสัณฑ์สู่แคว้นแดนเมืองน่าน ล้วนตระการเมืองแห่งสุขหาใดปาน จาริกจารไปจนครบ 30 วัน คงได้พบประสบญาติธรรม ประสบธรรมญาติ มาใส่บาตรทำบุญน้อมจิตมั่น เพื่อสั่งสมเป็นต้นทุนหนุนชีวัน หวังสุขสันต์รื่นรมย์สมกมล หากครบกำหนดวันพลันลาน่าน จาริกไปอีสานแผ่บุญสุกุศล แก่ศรัทธาญาติโยมสาธุชนทุกแห่งหนร่วมอนุโมทนา กราบอวยพรด้วยคำกลอนสุนทรเลิศ สิ่งประเสริฐจงเกิดมีทั่วทิศา บุญรักษาพระคุ้มครองป้องชีวา ไร้โรคาสัมฤทธิ์ผล ทุกประการเทอญ สาธุนะ อันนี้โยมแม่ครูลาวัลย์ กุยคำเนอะ จากลำปูน ได้ตั้งอกตั้งใจ๋ประพันธ์บทกวีหื้อ เป๋นกลอนตี้ เป๋นกลอนสุภาพ ตี้ฟังแล้วก็มีความหมายเนาะ มีความหมายดี ต้องขอขอบคุณเนอะ สำหรับโยมแม่ครูกุยคำตี้ได้มีความตั้งใจ๋ ทุกครั้งตี้อาตมาเดินธุดงค์ธรรมยาตรา ถ้าแม่ครูเปิ้นฮับทราบ เปิ้นก็จะประพันธ์บทกลอนบทกวีหื้อตลอดนะ ก็ต้องขอขอบคุณเป๋นอย่างสูง เที่ยวนี้ก็คงจะทยอยประพันธ์มาเรื่อยๆ เนาะ ทยอยประพันธ์ ทยอยแต่งมาเรื่อยๆ ไปปะ ไปตี้ไหนก็จะแจ้งข่าวสารหื้อแม่ครูได้ฮับทราบเนอะ ส่งภาพส่งหยังมาหื้อตังแม่ครูตวย ศรัทธาญาติโยม วันนี้ปี้น้องตางเมืองเจียงใหม่นะ ปี้น้องตางเจียงใหม่ ปี้น้องตางเมืองฝางเนาะ ครูบาอาจ๋ารย์ตางเจียงใหม่ ตางดอยหล่อ ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ท่านพระครูกัลยาณปราโมทย์ ท่านพระครูสถิตสารคุณ เปิ้นจะเดินทางไปตี้บ้านหล่องใต้เนาะ อำเภออมก๋อย จังหวัดเจียงใหม่ ซึ่งต้องเดินทางอ้อมไปตางแม่ฮ่องสอนปู๊นนะศรัทธา เพราะว่าไปตางอันอมก๋อยนี่ ไปตรงๆ บ่ได้ เพราะมันเป๋นภูเขาเป๋นดอยเนาะ บ้านตี้เปิ้นอยู่บ้านหล่องใต้นี่ ต้องอ้อมไปตางแม่ฮ่องสอน ระยะทางก็ใจ๊เวลาเดินทางประมาณเกือบ 5 ชั่วโมงศรัทธา ท่านอาจ๋ารย์เปิ้นจะปากั๋นไปวันตี้ 22 23 นะ เพื่อจะไปดูแล ไปสร้างสำนักสงฆ์ จะไปแป๋งตี้พัก ตี้พักสงฆ์ สร้างห้องน้ำ สร้างศาลา ต๋อนนี้ได้ไปทำระบบน้ำไว้แล้วเนาะ จะไปทำน้ำ ไปทำห้องน้ำไว้ส่วนนึ่งละ ก็จะไปทำเพิ่มเติมนะ ในวันตี้ 22 23 ตี้จะเถิงนี้ ศรัทธาญาติโยม ใผอยากจะร่วมบุญตวยครูบาอาจ๋ารย์ก็แจ้งไปตี้พระครูอภิวัฒนวิกรมก็ได้เนาะ ท่านอาจ๋ารย์ใหญ่ แล้วก็ท่านพระครูกัลยาณปราโมทย์ก็ได้ ท่านพระครูสถิตสารคุณ ท่านอาจ๋ารย์วรรณชัยก็ได้ ส่วนตางลำปาง ถ้าใผมีข้าวของเนาะ ข้าวของเครื่องใจ๊ก็ดี เสื้อผ้าก็ดี ของเล่นละอ่อนก็ดี เป๋นฟุตบอล เป๋นอย่างหมู่นี้นะ ของเล่นละอ่อนนักเรียน เอาโทรไปหาโยมเบิ่มก็ได้เนาะ โยมเบิ่มก็จะขึ้นไปตวยเปิ้น วันนี้วันตี้ 20 เนาะ 20 21 22 วันพรุ่งนี้เบิ่มก็จะต้องไปตี้เจียงใหม่ เพราะเปิ้นออกเดินทางวันตี้ 22 ต๋อนเจ๊าตี๋ 4 ก็จะต้องไปเถิงเจียงใหม่วันตี้ 21 ต้องไปเถิงเจียงใหม่ 21 ต๋อนเย็น ใผจะฝากของโยมเบิ่มไปก็ได้ หื้อโยมเบิ่มไปฮับเนาะ โยมเบิ่มก็จะเอาไปตี้เปิ้น ครูบาอาจ๋ารย์เปิ้นจะไปเนาะ ตี้บ้านหล่องใต้ อมก๋อย ถ้าอาตมาอยู่ลำปาง อยู่ตี้วัดเนาะ ก็จะไปตวยเปิ้นเหมือนกั๋น แต่ทีนี้ได้ก๋ำหนดก๋านเดินธุดงค์เอาไว้ก่อนแล้วว่าจะบ่ได้ไปตวยครูบาอาจ๋ารย์ ทีแรกจะเดินธุดงค์ไปฝาง พอบ่ได้ไปฝางก็ตั้งใจ๋ว่าเสร็จงานหลวงปู่แล้วก็จะเดินมาตางงาวพะเยา แล้วก็จะไปเจียงคำ แล้วก็จะเข้าไปตางเมืองน่านศรัทธา อ่ะ มีคนโทรมาแล้ว แม่จันทร์ศรีสุขาว่าอย่างใด ครับ เสียงรบกวนขนาดดังบึดๆ บึดๆ อันเปิ้นเยียะก๋าน เปิ้นเยียะก๋านเสียงมันอยู่บ่ไก๋ตางเต้าใด เขาเยียะอันหยังก็ลาวกั๋นตกอะ ต้มๆๆ นั่นนะ เจ้า แต่อู้ได้ยินอยู่เนาะ เจ้า เสียงอันเปิ้นเยียะก๋านศรัทธา เพราะว่าออกจากถนนมาบ่ไก๋เนาะ ถ้าออกถนนมาไก๋สักหน่อยก็จะเสียงจะเงียบกว่านี้ แต่ทีนี้มันอยู่บ่ปอไก๋ อยู่บ่ปอไก๋ อ่ะ ศรัทธาญาติโยม อัน อ่ะ ตางใด ตางใด แม่ถนอมเดินทางถึงไหนแล้วครับ ท่านอาจารย์เดินทางถึงบ้านท่าสีเนาะ บ้านท่าสีครับ ความจริงยังบ่เถิงเตื้อเนาะ ณ ขณะนี้ แต่ว่าคืนนี้จะไปนอนตี้ท่าสี ก็บอกท่านครูบาอาจารย์เปิ้นถามว่าจะเดินทางไปพักตี้ไหนเนาะ อันนี้อะหยังเอ่ย อ่ะ อันนี้เปิ้นฮอมมา แม่ไม่ได้รับงานพระราชทาน แม่กาบแก้ว อันเบอร์นั้นบ่หื้อโทรเน่อ อันนั้นใจ๊สำหรับไลฟ์สด แม่กาบแก้ว ศรัทธาญาติโยมถ้าจะโทร หื้อโทรเบอร์ 089 0808844173 เนาะ 0808844173 เบอร์ตี้โทรไลน์เข้ามานั้น ขออนุญาตบ่ต้องโทรเข้ามาตางไลน์นั้น เพราะใจ๊ไลน์ ใจ๊เครื่องโทรศัพท์เครื่องนั้นออกอากาศอยู่เด้อ ถวายความเคารพหลวงตา แดดหนักไหมอาจารย์ ฮะ ฝนตกครับอาจารย์ หลวงตาเมื่อสักครู่ เขาบอกว่าวันนี้ 10 อะ ครับ 10 นาที เอ้ย 10 อะไรไม่รู้ ตกข้างล่างไปอะ ตก ตกครับ แต่ข้างบนนี่ไม่เป็นไร ตรงช่วงอยู่เนี่ย มันต่ำลงไป มีฝนเนาะ ตี้ผมเดินมาเมื่อกี้ก็มีฝน แต่ว่าไม่ตก ไม่ตก ไม่หนักหรอก มันไม่หนัก อาจารย์ มันเจ็บ ใช่ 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 อาจารย์ครับ สาธุครับ อ้าว แม่กาบแก้ว ศรีอินทร์แก้ว แม่ขออภัยด้วยนะเจ้า นึกว่าโทรไลน์ได้ โทรไลน์บ่ได้ แม่ เครื่องนั้นจะใจ๊ไลฟ์สด จะทำบุญไปนี่ ถ้าบ่มีเบอร์ท่านอาจารย์บรรยงแล้วฮอมตังใดเนี่ย แม่ฮอมตี้เบิ่มหื้อก็ได้ บอกหื้อเบิ่มหื้อ บอกเบิ่มมาเอานอกบ้านไปก็ว่า อู้กั๋นว่าใค่ตั้งวัดใค่ฮอมหลายคนอยู่ แม่โทรหาเบิ่มเน่อ มีของมีหยังสักหน่อย ฮอมเปิ้นสักหน่อยก็ได้ มีข้าวของหยังเป๋นมาม่า เป๋นปลากระป๋อง เป๋นอะหยัง ฮอมเปิ้น มาม่าก็ได้เนาะท่านอาจารย์ ใจ้ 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 เอาไปหื้อละอ่อนเขา จะรวมทีมก่อน รวมทีมมันสายบุญของโยมแม่เขา จ้า จ้า แล้วก็โทรหาเบิ่มเน่อ แม่ว่า แม่อันเพิ่นว่า เอา ห้องไอ้เบิ่มมาเอาบ่ ไปเมืองปาน ไปเจ๊กายเบิ่มน่ะ ไปเมื่อใด วันนั้นแม่ว่า แม่ถามว่า ผมจะไปเที่ยวบ้านก่อนนี่ โทรหาเบิ่มก่ะแม่ โทร วันพูกวันตี้ 21 วันตี้ 20 เนาะ วันพูก 21 ก็มาแล้วก่ะ บอกว่ามาก็มาเอาของตี้แม่กำอีกอะ เจ้า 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 อ๋อ ขอตุมาเน่อ ตอนนี้บ่โทรไลน์แล้วเนาะ เจ้า แม่โทรมาตังนี่ โทรมาถามว่าท่านอาจารย์จะใด จะใด เดี๋ยวจะโทรหาท่านอาจารย์ ฟังรายก๋านเนี่ย เขามาสร้างวัดใหม่ท่านอาจารย์ โอ้ ดี โอ้ แม่อันเปิ้นสนใจ๋ เปิ้นใค่ได้ขนาดฮอ แต่ว่าหมู่บ้านนั่นนะ ตึงละอ่อนตอนแตนอยู่ไปวัดกั๋นหมดเลย โอ้ ดีแต๊ แม่อัน แม่ก็ใค่ฮอมอยู่เนาะ เจ้า ดีละ ดีละแม่ ไปโฮงยามานี่นี่ ไปเยี่ยมหยัง มา เอาเป๋นหมอกั๋น แม่เต้าไปนี่ อีหล้าลูกเจียงใหม่มาส่งนี่ โธ่ ฉีดยาบาดทะยักโฮงยาบาลขายนี่ เต้าใช้มีด เอ้ย ไปสะดุดแล้วก็ไปตาไอ้ โอ้ แม่ โดนหยัง โดนตี๋นก็ว่าโดนมือ อันสุมาเปิ้นหน้าแข็งเจ้าเป๋นลูกบอก โอ้ย อีแม่ตะ อันหลายวันแล้วน่ะ มันอักเสบค่ะอาจารย์ โอ้ เป๋นอย่างนั้นหายแล้วไปฉีดบาดทะยักนะเจ้า ระมัดระวังหน่อยกำนี้ เดี๋ยวแม่โทรหาเบิ่มเนาะ บ่รบกวนท่านอาจารย์แล้วเนาะ สาธุเจ้าแม่ เจ้า เดินทางปลอดภัย จ้า สาธุ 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 แม่กาบแก้ว ศรีอินทร์แก้ว บ้านหัวฝายเนาะ อ้าว ศรัทธาญาติโยม เวลา 15 นาฬิกา 44 นาที เข้า กทม. งานแต่งลูกชาย แม่ศรีธร เปรมจิต กราบสาธุเจ้าท่านมหา เดินทางถึงไหนละเจ้า แดดฮ้อนขนาด พักผ่อนเน่อ ก็เดินถึงแม่เมาะ แม่เมาะ เจริญปอน ปี้น้องน้ำดิบ เจ้า ไหว้สาเจ้าค่ะ แม่สมพร เจ้า แม่มันได้โทรหาค่ะ น่ะ วิทยุรู้ยัง วิทยุรู้กำลังได้ วิทยุใหม่นี่ อ๋อ ได้ จ้า เดี๋ยวนี้แม่อยู่เจียงใหม่ แม่อยู่บ้านลูกเด้ อ๋อ ไปอยู่ตี้เขาปุ้นแหละ เจ้า วัน ไม่ใช่มาอยู่วันนี้ เก่ามาแอ่วหาได้ อ๋อ เจ้า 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 แล้วเดี๋ยวนี้เดินออกเดินธุดงค์ได้ 2 วันแล้วเนาะ 2 วัน วันตี้ 2 แม่วันนี้ อ๋อ แม่กำลังได้ยินแต่เช้าวันนี้นะจ๊ะ อ๋อ เจ้า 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 แต่เจ้าผ่อตังใด ไลฟ์สดกะ มาไลฟ์สดเหรอ ออก วิทยุกะ เจ้านี่จ้ะ แต่เจ้า แต่เจ้า แต่เจ้าบ่ได้ออกกะฮะ ใช่ ใช่เนาะ แม่ขอโทษ ตะคืน ตะคืนเนาะ ตะคืน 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 ฟังได้ ฟัง เต้นหมดอะ เจ้า เดี๋ยวนี้ไปฟังอันตี้อัน 104 เน่อ เจ้า อี่แม่ฟังจาก 104 เนาะ เจ้า เจ้า ยินดีค่ะ เจ้า สาธุ ขอบคุณแม่เน่อ เจ้า เดินทางปลอดภัยเน่อหลานเน่อ เจ้า สาธุ สาธุ เจ้าแม่ เจ้า ฮักษาสุขภาพดีๆ ตวย เจ้าแม่ วันนี้จัดรายก๋านนั้นอยู่อันฮิมตาง เออ แม่นั่นได้ยินเสียงปุ้งๆ เออ เปิ้นนั้น เปิ้นแป๋งอย่างก็แม่ข้าวกั๋นตกอะ ขอบตางอะ อ๋อ เออ เจ้า มาจับฮิมเปิ้นพอดีอะ เออ ต้มๆ ต้ำๆ ปล่อยเขา พอได้ยินอยู่เนาะ เสียงก็ได้ยินอยู่เนาะ ได้ยินเจ้า เออ ได้ยินอยู่เจ้า สาธุ ขอบคุณแม่เน่อ เจ้า สาธุ สาธุเจ้า เออ อันนี้ก็เป๋นสวนเปิ้น สวนจาวบ้านเปิ้น ศรัทธาญาติโยมเน่อ 0808844173 0808844173 โทรมาได้ ขอบคุณทุกคนตี้ติดต๋ามตางเฟซบุ๊กไลฟ์เนาะ โยมปี้สาว ปัจฉิมา ฟูกุล เออ แม่เพ็ญนะ ลำพูน คนบ้านไหน คนบ้านต้งยาวเจ้า อ๋อ ต้งยาวกะ ต้งยาว ลำพูนกะ บ้านต้งยาว ตำบลศรีบัวบาน จากบ้านอาจ๋ารย์ก็ ไปเจียงใหม่ก็ผ่านไปผ่านมานี่ เออ กะ ผ่านไปแล้วกะ เจ้า ไปแอ่วดอยก็เปิ้นไป ไปแอ่ว แอ่วไหนเจ้า เบิ่มจะไปอันอมก๋อยหย่าม ใค่ไปกะ โอ้โห ไก๋นะ งาน ไก๋บ่ไก๋อะ เพราะว่าเฮาฮับทำงานทุกวันเนี่ย อ๋อ เจ้า เจ้า ถ้าว่าฮับไปก็อยากไปเหมือนกันนะ อ๋อ อัน เจ้า ต้องอันหื้อเบิ่มเอารถไปจ้วยครูบาอาจ๋ารย์ตังของตังหยังไป เจ้า ไปวันไหนน่ะ จะไป 22 กะ หันว่าเปิ้นจะออกตี 4 แล้วว่ะ ตี 4 นี่ไปเถิงปู๊นค่ำเลยนะ แลงเลยนะ ไก๋ มันไก๋แม่ ไปตังแม่ฮ่องสอนนี่ค่ะ เออ มันความจริงอมก๋อยมันฮิมเนี่ย แต่ว่ามันไปตรงบ่ได้อะ มันมีตางไปเตื้อน่ะ มันข้ามดอยอะ แต่เป๋นเขตของอัน เขตของอมก๋อย เจ้า เจ้าแม่ เจ้า เดินทางปลอดภัยนะเจ้า สาธุ สาธุ เจ้า สาธุเจ้า อยู่บ้านก็ปลอดภัยเน่อ เจ้า เออ แม่เพ็ญนะ ลำพูนเนาะ มีก๋านมีงานอย่างนี้ โอ้ มาจ้วยดี แม่เพ็ญนี่นะ ลูกลำพูนมาบางเตื้อมานอนแฮมแก่มื้อ มาเผี้ยวพัด ปัดกวาดจ้วยงานตี้วัดบรรพตสถิต คุณโยมสมพร ทองหล่อ โอ้ ปี้สาวอยู่บ้านทุ่งซ่าน ต๋อนนี้อยู่ตี้ไหนบ่ฮู้นะ ปี้สมพร ทองหล่อ ศรัทธา 0808844173 เน่อ 0808844173 โทรมาอุ้มมาจ๋ากั๋นได้ ขอบคุณตี้ติดต๋ามตางไลน์ก็มีเนาะ ตางไลน์ตี้เปิ้นก็แจ้งความมาตางไลน์หลายๆ คน เออ ขอบคุณ ท่านอาจารย์จะเดินทางไปถึงไหน จะเดินทาง เป้าหมายจะไปเมืองน่านเน่อ เป้าหมายจะไปเมืองน่าน จะเดินอยู่น่านสักเดือน เจริญปอนแม่นิตยา เจ้า แม่เป๋นห่วงเน่อ เป๋นห่วงก็มาตวยก้นนะ นั่นเนาะ ไปเดินไหวเหรอ ปั่นรถถีบตวยก้นก็ได้เหรอ แล้วก็ง่อมหาท่าน บ่ได้บิณฑบาตเมือจูเนาะ เออ แหมสักเดือนสองเดือนก่อนเน่อ เจ้า เจ้า ฮักษาสุขภาพดีๆ เน่อ เอาบุญมาฝากหมู่อี่แม่ เจ้า เนาะ เจ้า ยังบ่มานอนไปเหี่ยวหนองห้าพุ้นแหม เออ เดี๋ยวโอกาสไปอยู่หนองห้ามันอัน อยู่โหดใก้ตางแล้วไปอะ ใก้ตางเนาะ มันน่ากลัว รถ ผ่านไปผ่านมานะ เออ เจ้า หนองห้ามันน่ากลัว น่ากลัวเจ้า ต้องไปนอนไปเหี่ยวตี้ไก๋ตางนะ อ๋อ ในป่าในดอยมันเปิงน่ะเนาะ เจ้า ม่วนนี่ หนาวก็ หนาวก็ท่าน เออ ก๋างคืนดึกๆ มาหนาวอยู่แม่ ต๋อนหัวค่ำบ่หนาว มันโล่งเนาะ เจ้า เจ้า สาธุเน่อ เจ้า สาธุ สาธุ แม่อะไรหาเด้อ ขอบคุณหลายๆ สาธุ สาธุ เจริญปอน แม่ย่าแก้ว สิงห์แก้ว เจ้า เจ้า คิดเถิงลูก โทรหาลูกอยู่กำ เดินทางปลอดภัย คิดเถิงก็มาหา คิดเถิงก็โตยหา เออ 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 ถ้าหัวเข่าดีก็ไปโตยหา เออ เออ หัวเข่ามันดี ไปเกี่ยวกับหัวเข่าอย่างนั่งรถมากะ แต่รถตี้ไหน นั่งรถตี้น้องนะกะ เออ เปื้อแต่ใก้น้องไปส่งเซาะหาตี้อ่ะ นี่น้องจะเรียกอีกนะ เออ เซาะหาตี้ เรียกอีก ไปกวนตุ๊ปี้หยังนี่ล่ะ ฮะ เออ น่ากะ เหลียโทรอีกมันยังเดียด โอ้ย อัน ระวังมันได้ยินนะ เออ ก็น่ากะ โทรไปยงเปิ้นเนี่ย อย่างเปิ้นเดินทางให้ปลอดภัย เออ เล่าขวัญมันเดี๋ยวมันได้ยินเนอะ เออ จ้ะ เอาโทรหากันก่อน อัน เปิ้นจะว่าตุ๊ลูกว่าแม่มโทรหาอีกมั้ง สาธุ สาธุ ตังหน้าฝนตกขะลึ่งขะลึ่งอีกไหม โอ้ มันเฮาแดดสะแลดสะแลด แล้วตังเพฝนตก อัน แต่มาแถวบ้านแลงแต่เจ๊าหันว่า เออ แถวนี้ชื่นดี ตะคืนฝนตก ถามเขาว่า ตะคืนฝนตกว่ะ เดี๋ยวนี้อัน โอ้ เดี๋ยวนี้เลยปุ้น เลยปุ้นมาแล้ว มาตังอันบ้านท่าสีอย่างเพ ขะลึ่งขะลึ่งตังหน้า อ๋อ ดี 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 มันเดินทางนี่มันฮ้อน มันเย็น ใช่ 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 มันลดความฮ้อนลงจากนั้น แม่นละ ขอบคุณนะแม่เนอะ เจ้า เจ้า แม่เป๋นก๋ำลังใจ๋เด้อ เจ้า สาธุค่ะ เจ้า เจ้า เดินทางปลอดภัย อ้าว ใผติดค้างอยู่ แม่จันดี เฒ่ามณี แม่เมาะ ปันแก้ว วันศุกร์รายการธรรมะ ติดธุระต่างจังหวัด อ้าว หาคนจัดหื้อเปิ้นเด้อ อ้าว แม่จันดี แม่ถามลูกสาวแล้วว่าอาจ๋ารย์ว่ามาพักเต๊อะ พระธุดงค์เปิ้นก็ตึงมาพักอยู่อย่างนั้นเนาะ อ๋อ อยู่ฮิมตางแหละ ตางซ้ายมือ อันนี้โทรถามผู้ใหญ่นี่แหละ เออ ซ้ายมือกับขวามือ เจ้า เหมือนแบบ การไม่เจ้านี่เขาจะมาใส่หนอ 6 โมงจะตันก่อ ออกประมาณ 6 โมงเกิ่ง เออ ก็แม่ออกไปมันได้น่ะ มีพายุ เป๋นหยัง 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 เอาก็เดิน ออกบิณฑบาตไปเรื่อยๆ ไปเรื่อย เออ ใส่บาตร เนาะ เป๋นหยัง แม่ออกไปมันได้น่ะ ลูกมันได้เนอะ แม่มีใผไปส่ง ลูกบ่าวแม่ก็บ่อยู่ เออ เพราะโยมเป๋นหยัง เจ็บ เดินไก๋บ่ได้ แม่เจ็บหัวเข่า หนุ่มน้อยอยู่เจ็บหัวเข่าอ่ะ เออ แล้วตัวก็เข่ง ลูกเข่ง เดินไก๋ไปก๋านยังไปบ่ได้เนี่ย เออ สาธุ หนุ่มน้อยยัง 70 ปลายแล้ว ไปน้อยจะได้ อีแม่ อยู่ เจ้า ซ้ายมือกับขวามือไปตางหนตางนี่ ลุกเพ่ไป ซ้ายมือเจ้า อ้าว ซ้ายมือเนาะ เจ้า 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 สาธุ บ่ต้องเป๋นห่วงเด้อ ถ้าบอกแล้วก็แล้ว เจ้า สาธุ โชคดีหนุ่มเด้อ สาธุเจ้า สาธุเจ้า เจ้า ขะลึ่ง ขะลึ่งนะฝนนะ เออ ขะลึ่ง ขะลึ่ง ตางปุ้นอะ ได้ยินตางปุ้น ขะลึ่ง ขะลึ่งกี้ แม่ทองสุข อ๋อ โยมแม่ ปี้น้องนางแล เจริญพร เจ้า ไหว้สาเจ้า อ๋อ โยมแม่ เจ้าแม่ว่าใด เถิงไหนแล้วเจ้า เถิงบ้านท่า ใก้จะเถิงบ้านท่าสีแล้วแม่ โอ้ เร็วกั๋นเนาะ โอ้ เออ อัน ทะนุถนอมร่างกายของเจ้า เจ้า ถ้าเถิงท่าสีนี่ วันนี้ได้ 24 กิโล โอ้ เดี๋ยวนี้ยังแหมสัก 3-4 กิโลเนี่ยนะ เถิง เออ ถ้ามันจะเป๋นห่วงก็เป๋นห่วงอยู่นะ แต่ภูมิใจ๋ เจ้าแม่ ภูมิใจ๋ขนาดละ เจ้า ตี้สุด สุดยอด เจ้า เจ้า อัน เจ้าว่า พระอาจ๋ารย์เป๋นตั๋วแทนของพระอานนท์เน่อ โอ้ สาธุ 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 เป๋นพระ อัน เป๋นตั๋วแทนของพระอานนท์ อย่างต้านว่าน่ะ สวดมนต์ก็บ่ได้สวดตี้เปิ้น ปฏิบัติก็บ่ได้ปฏิบัติตี้เปิ้น อันนี้ปฏิบัติสุดยอดเลยนะเจ้า เจ้า อีแม่ ภูมิใจ๋ขนาดเลยอะ สาธุ สาธุ ขอบคุณ เจ้า เป๋นก๋ำลังใจ๋เน่อ เจ้า จะไปแอ่วหาเหมือนเดิม เจ้า สาธุ สาธุ เจ้า บุญ ไหว้สาเจ้า เจ้า กลับมาจะเอาบุญไปฝากเถิงบ้านนางแลเลย แม่ทองสุข แลกันทะนะ ปี้น้องบ้านนางแล แม่ทองสุข แล้วก็โยมแม่บัวลอย สายเขียว โยมแม่พิสมัย เขื่อนคำแสน หลายคน ปี้น้องนางแลนี่ไปเมื่อใดก็อบอุ่นเนาะ ดูแลขับสู้ ต้อนฮับขับสู้ดูแลดีมาก กับข้าวกับป๋ากับข้าวเมียงฮู้หมด มักหยัง แก๋งผักขี้กวางมาอันดับหนึ่ง สาธุพระอาจารย์เจ้า แม่ทองเครือ ชัยคันธา เดินทางปลอดภัย สนุกสนานกับก๋านเดินทางเน่อเจ้า สาธุเน่อ ขอบคุณโยมแม่และครอบครัว ชมรมผู้ปฏิบัติธรรม ศรัทธา เอาละเนาะ ศรัทธาญาติโยม โอ้ มาจากเมือง ตางใด ตางใด นมัสการหลวงพ่อ หลวงพ่อเดินธุดงค์จุดหมายปลายทางด้วยความปลอดภัย สาธุ เดินทางไกลก็ขอให้ปลอดภัยเน่อเจ้า สาธุเน่อ อ้าว โยมน้องสมจิต สายสุดท้าย อ้าว วันนี้ ปี้เหรอ ปี้ว่าเมาข้าเจ้า อ๋อ เบิ่มอยู่เวียงหั้นแหละ เจ้า เดี๋ยวน้องเอาไปฮับตี้วัดพุ้นเจ้า อ๋อ ดี บอกไอ้เบิ่มว่า มาบ่ถูก มาบ้านน้องบ่ถูก อ๋อ เอ้า อ๋อ มันเกยเข้าไปบ้านน้องเนาะ เออ มันไป บ้านน้องมันอยู่ในซอยตุ๊ปี้ กะตี้เฮาไปกู้เตื้อเจ้ากะ นั่นบ้านแม่ย่าเจ้า อ๋อ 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 ตำหยังกำลังก้องเก้ง ตำน้ำพริก เอาไปขายวันศุกร์เจ้า อ๋อ สาธุ เจ้า พระอาจ๋ารย์เอาผ้าเอาหยังพ่องก่อ หมู่อัน เปิ้นเอาผ้า เอาอาหาร เอาของเล่นอย่างนี้กะละ อาหารแห้งกะ ของเล่นอย่างนี้กะ ตุ๊กตาเอาก่อ เออ เอาไปหื้อละอ่อนดอย ตุ๊กตานะ เอาผ้าตุ๊กตา น้ำเอา น้ำก็เอาแหละ เอาไปตวยแหน้อยก็ได้ น้ำเปล่าน้องเนย แล้วก็ผ้าน้องเนย ตุ๊กตามีเจ้า เจ้า ดีแล้ว บอกเบิ่มว่าอันแม่กับแก้วก็จะพร้อมของฝากตังฝากของไปหาเปิ้นจิม เจ้า เจ้า เดี๋ยวน้องบอกหื้อหน่อย เดี๋ยวน้องออกไปฮับก่อน ปี้เบิ่มมาเถิงแล้วเจ้า เจ้า สาธุละ เจ้า อ้าว หมดเวลาแล้ว หมดเวลา เวลาหมด อ่ะ นำรายการจากลาศรัทธาไปด้วยเวลาเพียงเท่านี้เน่อ ฟั่งโทรมาเตี้ย จะใจ๊อันโทรศัพท์เปิดเพลงออกรายการก่อน ขอความสุขสวัสดีจงมีแก่ศรัทธาสาธุชนคนดีทุกคนทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เมื่อยขา